परिणी में పొనికిందిరా నాకునే। హాయ్ ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. సో కొత్త సాంగ్ ఎక్సలెంట్ వచ్చింది, చూసారు కదా. కంప్లీట్గా ఫుల్ సాంగ్తో చూడండి, మన టెలిగ్రామ్ గ్రూప్లో ఉంటుంది. అక్కడ ఫుల్ సాంగ్తో చూస్తే సూపర్ అంటే సూపర్గా అనిపిస్తుంది వీడియో. సో కొంచెం కొంచెం సాంగ్తో చూస్తే అంత బాగా అనిపించదు అనుకుంటా. తప్పకుండా ఫుల్ సాంగ్తో చూడండి, మన టెలిగ్రామ్లో లేదా ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. వీడియో నచ్చితే మాత్రం లైక్ చేయకుండా వెళ్ళిపోకండి. లైక్ అండ్ కామెంట్ ఆర్ కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. ఒక లైక్ అండ్ ఒక కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా అండ్ బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు 1 బై 1 సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్, మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్ 3 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా, వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో ఉందిగా, దీన్ని పేస్ట్ చేసుకోండి. సో ఫస్ట్ ఫోటో ఒకటే ఫోటోకి పేస్ట్ చేసుకోండి. మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి మళ్ళీ సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒకటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సెకండ్ ఫోటో పేస్ట్ చేసి ఒక ఫోటో వదిలేసేయండి, ఇంకో ఫోటో పేస్ట్. మళ్ళీ సేమ్ ప్రాసెస్, ఒక ఫోటో వదిలేసేయాలి, ఇంకో ఫోటో పేస్ట్ చేసుకోవాలి. సో కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటోని పేస్ట్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటోని పేస్ట్ చేసుకోవాలి. చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంప్లీట్గా మొత్తం ఇలాగే ఉంటుంది. 1 బై 1 ఒక ఫోటోని వదిలేసేయాలి, ఒక ఫోటోని పేస్ట్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. నేను కొంచెం స్కిప్ చేసి చూపిస్తున్నా, మీరు మాత్రం కంటిన్యూగా లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. 17 సెకండ్ 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, థర్డ్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. మూడవ ఫోటో పేస్ట్. సో మళ్ళీ ఈ ఫోటో యాడ్ చేసుకున్నాం కాబట్టి దీన్ని వదిలేసి ఇంకో ఫోటో పేస్ట్. కంప్లీట్గా 1 బై 1 ఇప్పుడు సేమ్ ముందు యాడ్ చేసుకున్న ఫొటోస్ వదిలేసి కంప్లీట్గా ఎన్ని ఫొటోస్ ఉంటాయి అన్ని ఫొటోస్కి ఒకటే ప్రాసెస్ వస్తుంది. ఇలాగే కంప్లీట్గా యాడ్ చేసుకోవాలి 1 బై 1. చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి ఫ్రెండ్స్. ఒక్క ఫోటోని మిస్ కాకుండా కంప్లీట్గా ఇలాగే 1 బై 1 యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి, మళ్ళీ ఇంకో ఫోటో పేస్ట్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, ఇంకో ఫోటో పేస్ట్ చేసుకోవాలి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే కంప్లీట్గా మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. సో కంప్లీట్గా యాడ్ చేసుకోండి, నేను స్కిప్ చేసి చూపిస్తున్నా, మీరు మాత్రం కంప్లీట్గా 1 బై 1 చివరి వరకు 17 సెకండ్ 26 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే ఫ్రెండ్స్. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.